안녕하세요 여러분 반가워요. 안녕하세요 여러분 반갑습니다. 뒤에 배경이 달라졌죠? 사무실을 이전을 했어. 교회에 나오지 못한 친구들은 아마 교회 예전 사무실이 무너져 있는 거를 오게 되면 볼 수 있을 텐데 여러 가지 변화가 있었습니다. 그런데 이 사무실 이전하는 일이 불과 이제 지난주 한 주 동안 다 이루어진 일이고 금, 토, 오늘 주일까지 3일 동안에 엄청 고생했어. 어제도 집에 못 들어가고 오늘 새벽에 들어갔다가 오늘 나와서 주일이니까 설교하고 보면 알겠지만 나도 오늘 설교를 내가 무슨 이렇게 조리 없게 이야기를 하나 할 정도로 엄청 고생했는데 준비를 못해서 좀 많이 미안했어요. 그리고 이 로마서 관련된 영상도 찍어서 올리기로 했는데 물론 뭐 나 혼자만의 약속인 듯 하지만 그걸 할 시간이 마땅치가 않더라고. 그런데 이제 교회 이전 관련해서 방송실 장비나 그런 것들을 보다가 이제 문득 생각해 보니까 지금 내가 사무실에 혼자 있고 그리고 시간이 조금 있는 것 같아서 집에 가기 전에 얼른 로마서 영상을 하나 제작을 해서 올려야 되겠다라는 생각을 해봤습니다. 기대되죠? 저는 기대되는데 오늘은 이 로마서 1장 16절로 17절까지의 말씀을 읽어보고 믿음으로 믿음에 이르게 한다는 것에 대해서 간략하게 생각을 해보겠습니다. 우선 본문을 한번 읽어볼게요. 본문을 읽어볼 텐데 안 넘어가. 잠깐만. 오늘은 아예 무편집으로 바로 그냥 통으로 올릴 거기 때문에 실수가 들어가도 이해를 해주세요. 오늘 시간이 없어서. 내가 복음을 부끄러워하지 아니하노니 이 복음은 모든 믿는 자에게 구원을 주시는 하나님의 능력이 됨이라. 먼저는 유대인에게요. 그리고 헬라인에게라. 한번 읽으면서 보자. 두 절밖에 안 되니까. 내가 복음을 부끄러워하지 아니하노니 여기서 복음을 부끄러워한다는 것에 대해서 좀 깊게 이야기를 하고 싶지만 일단은 언어적이나 그런 걸 보기보다는 우리말 성경에서 이해되는 대로 한번 먼저 생각을 해볼게요. 복음을 부끄러워하지 않는다는 것은 복음을 나는 잘 드러내고 복음을 잘 전하겠다라는 그런 의미죠. 어떤 상황에서도 복음이 부끄러운 것 같은 상황이 있을 수가 있어. 왜냐하면 모든 사람이 다 거부해 복음을. 그럴 뿐만 아니고 복음을 전하는데 핍박을 당하고 그런 일들을 사도 바울은 무수하게 당해왔으나 그러나 그런 상황 속에서 그는 복음 전하기를 즐거워한 거죠. 왜냐하면 이 복음은 모든 믿는 자에게 구원을 주시는 하나님의 능력이 됨이라. 먼저는 유대인에게요. 그리고 헬라인에게라. 왜냐하면 예수님이 유대인의 그 혈통으로 오셨잖아. 그래서 먼저는 유대인에게 전해지는 것이 예수님께서 그 유대 땅에서 갈릴리 지역에서 활동을 많이 하셨고 이스라엘 사람들에게 너희가 고대하는 메시아가 왔는데 나다라는 그 말씀을 전하시고 그리고 십자가도 고난을 받으시고 그 모든 일들이 유대 땅에서 일어났지요. 그런데 그 사람들 중에서 받아들인 사람도 있으나 많은 사람들이 받아들이지 않았다. 그리고 그 당시에는 헬라, 그러니까 마케도니아에서 이제 일어난 알렉산더가 지배했던 그 세계관이 아직도 있는 거야, 로마 시대인데. 왜냐면 그때 어, 헬라어, 그리스어로 언어를 다 통일을 했고 그 문화적인 배경이 그렇게 되어 있거든. 그래서 여기서 헬라인에게라 라고 표현을 하는 거는 이제는 실제로 그 헬라 지역에 사는 사람들을 의미하기도 하지만 이방인의 어떤 대표, 이방 문명 이런 쪽으로 생각을 해볼 수 있겠죠. 그러니까 유대인과 모든 세상에 이 복음이 전파되게 하는데 본인이 쓰임 받았고 그리고 복음을 전했고 그리고 그 복음이 구원하시는 능력을 유대인뿐만 아니라 이방인들에게도 이르게 했다라는 그런 의미가 됩니다. 그리고 17절에 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의인은 믿음으로 말미암아 살리라 함과 같으니라. 여기에서 이 말씀이 중요한데 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의인은 믿음으로 말미암아 살리라 함과 같으니라. 이게 무슨 말인가요? 복음에는 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의인은 믿음으로 말미암아 살리라. 여러분 우리가 구원을 어떻게 받습니까? 우리가 구원을 받는 것은
복음을 듣고 그 말씀을 믿음으로 구원을 받죠. 무슨 말이에요? 우리가 구원받는 거는 믿음으로 구원을 받는데 그 믿음의 대상이자 믿음의 내용이 뭐냐면은 모든 사람은 죄인이고 죽을 수밖에 없는데 그 죽음은 영원한 형벌, 죽음 이후에도 계속되는 그 죄의 대가, 완전한 사망, 하나님과의 단절, 영원한 고통을 의미하는데 그런데 복음이 죄악밖에 없는 우리에게 있어서 우리를 구하시는 놀라운 능력과 은혜, 사랑, 그것이 하나님의 의가 드러나게 되는데 믿게 되면은 믿게 되면은 예수님의 의가 우리에게 전가되어서 우리의 의로움, 우리의 행위로 되는 것이 아니라 예수님의 의로움으로 우리가 구원을 얻게 된다. 그것이 어떻게 가능해? 믿음으로. 믿음으로 그렇다면 믿음에 이르게 한다라는 것은 어떤 의미일까요? 여러분 믿는다는 것은 단순히 그 사실을 인지하고 우리는 죄인이라서 스스로 구원을 못 받으니 예수님 믿어야 되는구나. 오케이, 믿겠어. 땅땅땅. 이게 믿음일까요? 단순히 그 사실을 아는 건 지식적인 동의고 지식적인 생각인데 그 생각은 아마 귀신들도 잘 알고 있을 거예요, 사실은. 하지만 예수님 믿고 회개하거나 그 보혈의 은혜에 적용되거나 하진 않죠. 그렇다면 진정한 믿음이라는 것은 단순한 지식적으로 알미 아니고 그 마음으로 전인격적으로 예수님 믿는 게 진짜 믿음일 거야. 근데 그마저도 우리가 할 수 있는 게 아닙니다. 일단은 지식적으로 우리가 모두 죄인이고 그리고 예수님 믿어야 한다라는 것이 온전히 인정될 수 있는 그런 유일한 방법은 성령께서 우리의 마음을 만져주셔서 그 복음이 들릴 때 효력 있게 하시는, 그러니까 예수님 진짜 믿을 수 있도록 하시는 상태로 우리를 만들어 주시고 그리고 그 복음을 듣게 하시고 그것이 알아지고 깨달아지게 하는 그것까지도 성령께서 하실 때 그 일들이 가능해지는 거고 그게 1단계고 그리고 우리가 그렇게 되어야 되는 이유가 뭐야? 그렇게 되어야 되는 이유는 무엇이냐면은 그렇게 되어야만 태초에 하나님께서 인간을 만드실 때 생육하고 번성하고 땅에 충만하며 이 모든 것을 다스리라 말씀하신 그 소명대로 즉 하나님의 통치가 온 세상에 펼쳐지도록 하는 하나님의 뜻대로 모든 이들이 살아가게 하고 모든 만물들이 운영되도록 하는 그 일에 쓰임받는 그 소명이 살아나기 때문에 무슨 말이냐? 믿음 없고 단순히 그 순간으로 저는 믿었습니다. 천국 갑니다. 땅땅땅 이게 아니고 믿는 사람은 소명이 회복되어서 그 믿음의 삶을 살아가는 것까지도 이어져야 된다는 거야. 연속돼야 된다는 거야. 그러니까 무슨 말이냐? 믿음으로 믿음에 이르게 한다라는 것은 예수님이 진짜 믿게 됐어. 구원 얻은 백성이 됐어. 하나님과 끊어졌던 삶이 이어지게 됐어. 이어지게 됐다는 것은 하나님과 상관있게 되었고 하나님의 말씀을 듣고 깨달을 수 있게 되었고 그리고 성령님 의지에서 하나님의 말씀대로 살아갈 수 있게 되었다라는 그런 의미죠. 그게 믿음으로 믿음에 이르게. 그러니까 믿음으로 믿는 자다운 수준으로 점점 점점 나아가게 하나니 오직 의인은 믿음으로 말미암아 살리라 한것 같으니라. 그 믿음이라는 것은 예수님을 믿는 것이고 그리고 살다 보면 내가 믿은 예수님을 하나님 말씀대로 살아가다 보면 경험하게 되는 것이고 그 주님을 경험하면서 다음 상황에서도 더 어려운 상황에서도 내가 경험했던 주님을 또 의지해서 더욱더 주님을 의지하는 삶으로 살아가는 그래서 순교하는 사람들이 어느 날 갑자기 뭐 그런 경우도 있긴 있겠지. 예수님 바로 믿고 바로 난 예수님 위해 죽겠어 라고 자신의 목숨을 내어 걸고서 예수님 위해서 그렇게 살아갈 수도 있겠으나 그러나 어떤 인격적인 상황을 보게 된다면은 이제 경험하는 거지. 예수님 믿고 말씀대로 살고 그것을 이제 기도와 말씀 의지해서 하나씩 이뤄가다가 선하게 응답하시고 또 나를 도우시는 주님을 경험하면서 점점 1, 2, 3, 4 단계별로 믿음이 성장하게 되는 그 과정을 겪으면서 나중에는 자신의 목숨까지도 나를 위해서 생명을 내어주신 예수님을 위해서 드릴 수 있는 수준까지 올라가게 된다. 그게 믿음으로 믿음에 이르게 되는
그런 상황이라 말을 할 수가 있겠습니다. 그러니까 그 모든 것이 근데 어떻게 가능해? 처음에 이뤄진 것이 다시 보자면은 복음에서 나타난다는 거죠. 그러니까 하나님의 말씀에서 나타난다는 겁니다. 여러분, 기적이 그 일들을 가능하게 하는 게 아니고요. 물론 복음을 믿게 되고 그 복음대로 살 수 있게 되는 것 자체가 기적이지만 다른 은사나 놀라운 다른 능력이나 무슨 그걸 비하하는 것은 아니지만 뜨거운 찬양 집회나 뭐 신유 집회나 그런 게 가능하게 하는 게 아니고 이 복음 자체의 능력이 그 일들을 이룬다고. 그러니까 항상 하는 말이지만 우리에게 필요한 것은 뭐 말씀 읽고 기도하고 그 말씀대로 살아가려고 애쓰는 것. 믿음으로 믿음에 이르게 되는 것은 그 말씀을 믿고 말씀대로 점점 살아갈 수 있게 되는 것. 이다라는 것을 얘기를 하고 싶었습니다. 오늘은 진짜 무편집으로 올릴 거야. 이 자막도 그냥 보여진 대로 이렇게 하고 실수한 것 아까 날벌레가 있어서 이렇게 박수 쳤었는데 그것도 다 내보낼 겁니다. 이렇게 안 하면은 못 들을 것 같아. 나도 집에 가야 될 거 아니야? 지금 시간이 주일인데 오늘 예배가 오후 예배가 없었는데 나는 이따 전에 한 2시쯤에 2시 반쯤에 퇴근했다가 다시 사무실에 와서 지금 8시 43분입니다. 저도 집에 가야 되겠는데 그렇다고 대충 너무 날림으로 한 거 아니냐? 그렇게 생각한다면 미안합니다. 하지만 이렇게라도 이 로마서에 대한 약속을 지키고 싶었고 그리고 원하는 사람이 있다면 어, 방역도 다 하고 있고 마스크도 쓰고 원하면 장갑도 낄 수 있으니까 신청하십시오. 그러면은 최선을 다해서 하나님의 말씀을 한번 배워가 보도록 하겠습니다. 자, 그러면 다음 시간에 또 만날게요. 안녕. 끄는 것까지 올립니다.